พี่น้อง ก่อนที่เฮาสิเม้นอีหยัง สิโพสต์อีหยังเนี่ย เบิ่งดีๆ แหน่เด้อ ลางเทื่อไปถืกตำตอนี่ โอ้ย หงายหลังปางงาง เจ็บปวดรวดร้าวพอสมควรดี สิเม้นอีหยัง สิโพสต์อีหยัง เบิ่งดีๆ ศึกษาดีๆ เรื่องนี้เกิดจากเหตุการณ์แผ่นดินไหว แผ่นดินไหวเนาะ ก็มีตึกอันถล่มนั่นนะ บัดนี้นี่เขาเจ้าก็ไปถ่ายตึกใบหยก ตึกใบหยกนี่เป็นตึกที่มีความสูงเป็นอันดับ 4 ของประเทศไทย สูง 304 เมตร ไม่รวมเสาอากาศนั่นน่ะ ป๊าด สูงคักสูงแน่ อีพ่ออีแม่ข้อยเอ่ย หลังจากแผ่นดินไหวก็เลยมีคนไปถ่าย พี่น้อง ไปถ่ายรูป ถ่ายรูปตึกใบหยก จักถ่ายลักษณะใดแม้ก็เห็นรูปตึกอย่างละงางอยู่จังซี่ล่ะ แล้วก็ไปถ่ายหม่องสีมันลอก มันอีหยังนั่นล่ะ หม่องโปสเตอร์มันลอก แล้วก็บอกว่าตึกร้าว แล้วก็มีลักษณะเอียงด้วย ประมาณว่าสิเตือนประชาชนพลเมืองแล้ว ระวังมันถล่ม ระวังมันโหยเด้อสินะ บัดนี้นี่หลังจากโพสต์ไปพี่น้องเอ๋ย เจ้าของตึกบัดเนี่ย คุณเบียร์ใบหยกเห็นโพสต์อันนี้ แล้วก็มาเม้นทันทีเลยเด้ เจ้าของตึกอ่ะ มันมีผลเสียหายกับธุรกิจแล้วเนาะ แล้วก็เลยมาเม้นว่า สวัสดีคุณพี่ มือถือตั้งไม่ตรงเวลาถ่ายนะครับ ผมให้เวลาคุณพี่ติดต่อผมภายใน 1 ชั่วโมงนะครับ นั่น ไปว่าตึกเขาเอียง ไปว่าตึกเขาร้าว มันมีผลต่อธุรกิจเขา เจ้าของตึกก็เลยมาเม้นบอก บัดนี้ผู้เจ้าของเพจพี่น้อง จักละบ่ฮู้จักคุณเบียร์หรือว่าจังใดบุ ก็เลยเม้นตอบว่า ติดต่อเรื่องอะไร ทำไมเหรอครับ พุ้นเด้ มีการสงสัยอีกว่าตึกเขาเอียง ติดต่อเรื่องอะไร ทำไมเหรอครับ ว่าซั่นว่า คุณเบียร์ใบหยกเจ้าของตึกก็เลยบอกว่า ลงรูปเฟกทำคนตกใจ คุณยังถามอีกว่าติดต่ออะไร ผมมาคุยดีๆ แล้วนะ ถ้ายืนยันว่าไม่ลบ ผมส่งทนายเลยนะครับ พะนะว่า ถ้าบ่ลบ เขาสิส่งทนายไปเว้าหาเจ้าเด้อ บัดนี้เจ้าของเพจก็เลยว่า ส่งทนายเรื่องอะไรครับ ว่าซั่น ยังไปถามสอดต่อความเขาอยู่ แทนที่จะรู้ว่าเขาเป็นเจ้าของตึก จะต้องพิจารณาแล้วนะ แล้วว่า เอ๊ะ กูเว้าอีหยังผิด กูเขียนหยังผิด เพราะว่าธุรกิจเขาเป็นพันๆ ล้าน ปรับไหมใส่โทษ เจ้าสิเสียไหวบ่อีพ่อ ไปเล่นสอดต่อความเขาอีก ปานนั้นยังไปถามเขาอีกว่า อธิบายสรรพคุณก่อน จะได้ตั้งตัวกลัวได้ทัน เป็นใคร มีอำนาจอะไรกับตึกใบหยก ว่าซั่น พี่น้อง ยังไปสอบไปถามเขาอีก แทนที่เจ้าของสิศึกษาว่า เอ๊ะ คนนี้ใช่เจ้าของจริงหรือเปล่าเนาะ ไปค้นโปรไฟล์ ไปค้นรายละเอียดเบิ่งเปียง ไปว่าตึกเขา เฮาจะต้องฮู้ล่ะเนาะว่าผู้ใดเป็นเจ้าของตึก ต้องไปศึกษาเพิ่มเติมแหน่จักหน่อยซั่นตั๊ว คันสิเล่นอย่างตึกเขาพี่น้อง บัดนี้ซุมลูกเพจเพิ่นก็เข้ามาสนับสนุนเพิ่นดีๆ บอกว่าอันนี้บ่แม่นเจ้าของ อันนี้บ่แม่นตัวจริง ส่งรูปมา บัดนี้ก็จักว่าคุณเบียร์กับถ่ายรูปกับผู้ใดเด้อ ขออนุญาตบาดคำผู้ข้าบ่ฮู้ คุณเบียร์ผัดอยู่ทางหลัง คุณเบียร์ใส่ชุดคือคนขับรถนี่ล่ะ ยืนอยู่ข้างๆ รถ แล้วก็คนอันลูกเพจเพิ่นก็มาบอกว่า นี่ครับ เจ้าของตัวจริง ทั้งที่ประมาณว่าคนอยู่ทางหน้านั่นเจ้าของ แต่คุณเบียร์นี่บ่แม่น ว่าซั่นว่า ความจริงคุณเบียร์ที่ใส่ชุดสีออกกรมท่านั่นเป็นเจ้าของ ลูกเพจเพิ่นมาอธิบายจังซั่น ก็สิมีแรงเชียร์จากลูกเพจเพิ่นนำติ เพิ่นก็เลยเขียนโพสต์ไปอีกว่า มีคนแอบอ้างว่าเป็นเจ้าของตึกใบหยก จะให้ทนายฟ้องผม ผมกลัวมากๆ ครับ ช่วยด้วยครับ ว่าซั่น ประมาณว่าแซะ ประมาณว่าแซะนี่นะ โพสต์แซะว่ามีคนแอบอ้างว่าเป็นเจ้าของใบหยก สิให้ทนายฟ้องผม ผมย้าน ย้าน ซอยผมแหน่ ว่าซั่นว่านั่นน่ะ เอ้ยเนาะเฮ้ย เจ้าก็ศึกษาแหน่เปียง เพิ่นเป็นเจ้าของอีหลีกว่าอีพ่อ ในที่สุดเขาก็ให้ตำรวจ ให้ทนาย ให้มีผู้อำนาจอะไรทำไมโทรไปพี่น้องเอ๋ย ติดต่อไป ติดต่อไปก็จั่งฮู้ขี้ฮู้โตดบัดนี้ว่าเขาเป็นเจ้าของ ย้านอย่างตายบัดนี้ พี่น้องเอ๋ย โอ้ย ขอโทษขออภัย ลบโพสต์ทันที จนว่าคุณเบียร์ใบหยก ตอนแรกก็พากันเล่นสอต่อความกันอยู่ คุณเบียร์ใบหยกก็เลยเห็นลบก็เลยมาเม้นตอบว่า พี่ลบทำไมอ่ะ ว่าซั่นว่า ในที่สุดก็ต้องลบ เพราะรู้ว่าคุณเบียร์เป็นเจ้าของตัวจริงไง โอ้ย เขาจะฟ้องอะไรทำไม ย้านอย่างตายแล้วบัดนี้นะ เห็นบ่ สิเม้นอีหยัง อีหยัง อันสิโพสต์อีหยังศึกษาดีๆ ธุรกิจเขาเป็นพันล้านร้อยล้าน บ่แม่นธุรกิจ 20 บาท 30 บาท สิเขียนอะไรทำไม ได้ความมั่นใจเขามาเตือน แล้วก็เล่นส่อต่อความ เล่นซ่อยกับเขาอยู่นั่นแหละ บัดยามเขาส่งทนายส่งตำรวจไปเว้านำ ว้าย หลบไปบ่คัน พี่น้องเอ๋ย บัดนี้นี่สรุปแล้ว คุณเบียร์ก็เลยว่า ผมบ่ฟ้องดอกเด้อ ผมบ่ฟ้องดอก เพราะว่าถึงฟ้องได้เงินมา ผมก็จะเอาเงินส่วนนี้ไปบริจาคอยู่ดี พุ้นน่ะ คนใจบุญ คนรวย คนใจบุญ เพิ่นบ่ได้ว่าสิหวังเอาเงินนำฟ้องเล็กๆ น้อยๆ ดอกพี่น้องเอ๋ย ได้เงินมาก็สิไปบริจาค ผมบ่ฟ้อง เอาจั่งซี้ซะ ให้เจ้าไปบริจาคกับโรงพยาบาลเด็กเด้อ ว่าซั่นว่า คุณเจ้าของเพจก็เลยไปโอนไปบริจาคกับโรงพยาบาลเด็กพี่น้องเอ๋ย เพิ่นก็ส่งไปให้คุณเบียร์ติเนาะ ว่าบริจาคแล้ว สุขความเจริญ ความสุขความเจริญ มีโชคมีลาภ ธุรกิจเจริญรุ่งเรือง แสนล้านเท่า รวยๆ แคล้วคลาดปลอดภัยตลอดภัย อนุโมทนาสาธุครับ ว่าซั่นว่า เพิ่นส่งไปข้อความไปให้คุณเบียร์พี่น้องเอ๋ย คุณเบียร์ใบหยกก็เลยส่งข้อความตอบเพิ่นว่า หลังจากนี้ขอให้พี่เป็นเพจที่ดีนะพี่ จะแชร์อะไรพี่เช็คก่อน แล้วก็ฟังคนอื่นเวลาที่เขาเตือนด้วยนะพี่ ผมจบ ผมไม่ฟ้องพี่นะ ผมไม่ได้อยากจะรังแกหรือแกล้งใครอยู่แล้ว เพิ่นบ่ได้อยากรังแก บ่ได้อยากแกล้ง แต่ว่าเจ้ามาเว้าให้ตึกเพิ่นเสียหาย เพิ่นก็ต้องออกมาปกป้อง เจ้าสิแชร์ เจ้าสิโพสต์อิหยัง ศึกษาให้มันดีๆ บัดยามเขาไปเตือน เจ้าก็ฟังเขาแหน่ บ่แม่นมาเล่นส่อต่อความอยู่นั่น บัดนี้เจ้าของเพจก็เลยเขียนตอบเพิ่นไปว่า คุณเบียร์ ผมอยากกราบเท้าคุณเบียร์ด้วยซ้ำ บางข้อความผมล่วงเกินไปโดยไม่เจตนา เนื่องจากโดนกระแสโซเชียลปั่นอย่างมาก ก่อนหน้านี้ผมไม่ทราบ ผมเคารพคุณเบียร์ที่สุดครับ ขอบคุณครับ ว่าซั่น อยากกราบเท้าคุณเบียร์ คุณเบียร์ก็เลยบอกว่า ไม่ต้องกราบพี่ พอแล้วครับ ว่าซั่น ถืกกระแสโซเชียลปั่นมานำ บอกว่านี่บ่แม่นเจ้าของ บ่แม่นเจ้าของ เจ้าของคือคนนี้ ว่าซั่นว่านั่นน่ะ โอ้ย ก็สิว่าเพิ่นคักติเนาะ ขึ้นเอิกใส่บัดเนี่ย โพสต์อีกว่ามีคนแอบอ้างว่าเป็นเจ้าของตึก สิให้ทนายมาฟ้องผม โอ้ย ผมย้าน ว่าซั่น มีการแซะเขาอีก พี่น้องเอ๋ย คุณเบียร์ลาวบ่ต้องการรังแก เพียงแต่ออกมาปกป้องเจ้าของ แล้วบัดนี้นี่ก็เงินก็ไปบริจาคให้โรงพยาบาลเด็กพี่น้อง แล้วก็ขอให้เรื่องนี้จบลงเท่านี้ คุณเบียร์ก็มาโพสต์ว่าให้มันจบลงเท่านี้ ผมสิไปเที่ยวประเทศญี่ปุ่น อยากไปเที่ยวด้วยความสบายจิตสบายใจ บ่ได้มาคิดอะไรทำไม พะนะว่า เรื่องนี้ก็เลยสอนให้รู้ว่าจะโพสต์อะไร จะเม้นอะไร ระวังตอด้วย ระวังตอด้วย เขาเป็นผู้ใหญ่ผู้โต เราจะโพสต์เรื่องเขา เราต้องไปศึกษาด้วย เวลาเขาเตือนมา เราก็เอียงหัวหูน้อยฟังหน่อย อันนี้เป็นใครเนาะ อันนี้เป็นใครเนาะ ไม่ใช่เล่นส่อต่อความเขาอยู่นั่น เขาฟ้องมาแล้วจะกี่ร้อยล้าน กี่พันล้าน ไม่ใช่จะได้ไปขายไฮ่นาตากล้าดินดอนตอนหญ้าไปเสียให้เขาเหรอ ด้วยรักและเป็นห่วง ซั่นนี้เด้อเนี่ย เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ